వెల్కమ్ బ్యాక్ టు మై ఛానల్ స్టోరీస్ విత్ కన్నయ్య. కేరళలో మీ తెలుగు అమ్మాయి. నేను నా ఇంట్రడక్షన్ అనేది కొంచెం షార్ట్లో త్వరగా చెప్పేస్తాను. ఫుల్ వీడియో అయితే చూడండి. అండ్ గాయత్రి నా పేరు. హస్బెండ్ నేమ్ వచ్చేసి వెంకట్. బాబు పేరు కన్నయ్య. శ్రీవీర్దేవ్, ముద్దుగా కన్నయ్య అని పిలుచుకుంటాము. బాబుకి ఇప్పుడు 3 years. మా హస్బెండ్ ఉద్యోగరీత్యా కేరళ వచ్చి మేము 2 years అవుతుంది. అంటే ఈ జూన్కి 2 years కంప్లీట్ అవుతుంది. అండ్ మన ఊరు దాటితే ఇంకొక ఊరు వెళ్తే అసలు అక్కడ పద్ధతులు ఏంటి, అక్కడ ఎలా ఉంటారు అనేది మనకు తెలియదు. మోస్ట్లీ ఏదో అకేషన్కి వెళ్తే అంత తెలుసుకోవాల్సిన అవసరం కూడా పడదని తెలుసుకోము కదా. అండ్ ఇక్కడ మేము 2 years ఉన్నప్పటికి నుంచి ఇప్పటి వరకు నేను అబ్జర్వ్ చేసింది ఏంటో నేను మీకు చెప్తాను. ఫుల్ వీడియో చూడండి. అండ్ ఇక్కడ వీళ్ళ సిస్టమ్ నచ్చింది, కానీ అడ్వాంటేజా డిసడ్వాంటేజా అన్నా కదా. వీళ్ళది ఇప్పుడు ఆటో ఎక్కాం కదా. ఆటో అనేది ఇప్పుడు మనం లైన్గా ఫస్ట్ ఇన్ ఫస్ట్ అవుట్ అన్నట్టుగా ఫస్ట్ మనం ఎవరుంటే వాళ్ళనే ఎక్కించుకుంటారు. నువ్వు మధ్యలో ఎంత కొట్టుకున్నా మనోళ్ళే కదా అని వాళ్ళు ఎక్కించుకోరు. అలా ఏముండదు. అండ్ అక్కడ ఇది అంతా మీటర్ మీదే వెళ్తారు. అక్కడ ఒక మాట, ఇంటి దగ్గరకు వచ్చాక మీటర్ మీద ఎక్స్ట్రా ఇవ్వండి, లగేజ్ ఉంది అని అది కూడా ఉండదు. అండ్ ఇంకొకటి, వీళ్ళంతా యూనిటీగా ఉంటారు. ఆటో వల్లనే కాదు, ఈ మొత్తం ఇక్కడ నేను అబ్జర్వ్ చేసినంత వరకు యూనిటీగా ఉంటారు. మీరు ఒక దగ్గరికి వెళ్ళి ఎంత అంటే 100 అంటారు, ఇంకొంచెం ముందుకెళ్ళి ఎంత అన్నా కూడా 100 అని అంటారు. అండ్ ఇక్కడ రోడ్స్ అంతా 90% సింగిల్ రోడ్సే ఉంటాయి. నేను చూసినంత వరకు పాల్కడ్, మా కోజిగూడ్ నుంచి పాల్కడ్ 5 hours జర్నీ. మేము ఉండేది కోజిగూడ్లో. ఆ 5 hours జర్నీలో కూడా నేను ఎక్కడ సిగ్నల్స్ చూసింది లేదు. ఉన్నా కూడా ఎక్కడో ఒక 2 places చూసాను తప్పించి సిగ్నల్స్ అనేదే ఉండదు. సిగ్నల్స్ లేకుండా, అసలు ట్రాఫిక్ లేకుండా ఎలా మెయింటైన్ చేస్తారో నాకు ఇప్పటికీ ఒక క్వశ్చన్ మార్కే. అండ్ ఎక్కడ లిక్కర్ షాప్స్ అనేది కనిపించవు మనకి. ఇక్కడ మేముండే ఏరియాలో అయితే నేను ఇప్పటి వరకు చూడలేదు. అండ్ పబ్లిక్ ప్లేసెస్లో సిగార్స్ తాగడం కానీ, పాన్ పరాకులు ఉడియడం కానీ, అండ్ యూరిన్స్ చేయడం కానీ అసలు ఎక్కడ ఉండవు. ఇక్కడ అలా చేస్తే గట్టిగా వినండి, 2000 rupees ఫైన్. ఈవెన్ మీకు చెత్త వేసినా కూడా బయట 2000 rupees ఫైన్. మీరు చూడండి, ఎర్లీ మార్నింగ్ కూడా ఎంత క్లీన్గా ఉన్నాయో రోడ్స్. పబ్లిక్ ప్లేసెస్ అనే కాదు, ఎవరింటి ముందు ఎవరు చెత్త వేసుకోరు, ఏమి ఉండదు కూడా, క్లీన్గా ఉంటుంది. చెప్పా కదా, 2000 rupees ఫైన్ అనమాట. అండ్ ఇది ఇక్కడ సిస్టమ్. ఆ రోడ్స్ ఒకటి నాకు భయం అనిపిస్తుంది, సింగిల్ రోడ్స్ కదా. సో అదే అనమాట. నెక్స్ట్ వచ్చేసి డమ్ సిస్టమ్ అనమాట. ఇక్కడ ప్రతి ఇంటి వెనక ఇట్లా గొయ్యి తీసి చెత్త అనేది వేస్తారు. డ్రై చెత్త, వెట్ చెత్త మాత్రం చెట్ల చుట్టూ అలా వేసేస్తాము. డ్రై చెత్త అనేది ఎప్పటికప్పుడు కాల్చేస్తాం. డ్రై చెత్త అంటే మళ్ళీ వాటర్ బాటిల్స్, ప్లాస్టిక్ అసలు అలా కాల్చకూడదు. అలా చేసినా కూడా ఫైన్ వేస్తారు. అవంతా మంత్ ఎండింగ్కి ఒకళ్ళు వచ్చి కలెక్ట్ చేసుకుని వెళ్తారు. సో ఇలా డ్రై చెత్త ఎప్పటికప్పుడు కాల్చేస్తాము. ఇది మా ఇంటి పక్కన వాళ్ళదన్నమాట. వాళ్ళు అప్పుడే కాలుస్తుంటే ఇంకా వీడియో తీశాను. ఇలా మూటలు తీసుకొని వెళ్తారనమాట. ఆ ప్లాస్టిక్ బాటిల్స్ అన్నా కదా, అవి మంత్ ఎండింగ్కి వచ్చి కలెక్ట్ చేసుకుని వెళ్తారు. సిలిండర్ ఇక్కడ ఇది నచ్చింది నాకు. ఇది కూడా అడ్వాంటేజో డిసడ్వాంటేజో తెలియదు. ఒక్కొక్క ఏరియాకి ఒక్కొక్క రోజు, వారంలో ఒక రోజు వస్తారనమాట. మా ఏరియాకి ఓన్లీ ఫ్రైడే వచ్చిందంటే సిలిండర్ సౌండ్ వస్తుంది. మా ఇంటి ముందు వాళ్ళకి ఇస్తున్నారు, పక్కన వాళ్ళకి ఇస్తున్నారు, ఇంకా మాకు ఇచ్చి నెక్స్ట్ వేరే వాళ్ళకి ఇచ్చి వెళ్ళిపోతున్నారు అనమాట. అంటే మేము బుక్ చేసుకున్నాం కాబట్టి, అయితే ఎవరైతే బుక్ చేసుకుంటారో వాళ్ళకి ఇచ్చేసి వెళ్ళిపోతారు. అండ్ ఈ చెత్త సిస్టమ్ అన్నా కదా, కేరళ మొత్తంలో ఒక్కొక్క దగ్గర ఒక్కొక్కలా ఉంటుంది. త్రివేంద్రంలో మాత్రం వచ్చి కలెక్ట్ చేసుకుంటారు, కానీ వెట్ డ్రై సపరేట్గా వేయాలి. వేయకపోతే ఇంకా అక్కడే పెట్టేసి వెళ్ళిపోతారంట.
అది ఇక్కడ సిస్టమా. అండ్ ఇక్కడ వచ్చేసి ఇంటి ముందు దీపం చూసారా, ఇక్కడ 6 అవ్వగానే ఇలా కలశం ఒకటి ఉంటుంది, పక్కన దీపపు కుందాల పెడతారు. ఇక్కడ అంతా ఏరియా మొత్తం ముస్లిమ్సే కాబట్టి ఇలా ఎవరి ఇంటి ముందు అయితే దీపం ఉంటుందో వాళ్ళు హిందూస్ లాగా గుర్తిస్తాం మేమైతే. ఫస్ట్ వచ్చిన కొత్తలో అందరూ వీళ్ళైనా అనుకునే వాళ్ళం, కానీ తర్వాత ఈ దీపాలు చూసి ఓకే వీళ్ళు హిందూస్ అని తర్వాత అర్థం చేసుకున్నాము. అండ్ ఇక్కడ వీళ్ళు చూసారా ఇంటి ముందు ఎంత ప్లేస్ వదులుకుంటారో మొక్కలకి. వీళ్ళు ఎంత రెస్పెక్ట్ ఇస్తారంటే పండగలకి కానీ ఎప్పుడైనా నేను పువ్వులు కానీ ఆకులు మామిడాకులు అడిగినా కూడా ఏదో 2-3 ఆకులు అలా ఇచ్చేవాళ్ళు. అంత రెస్పెక్ట్ వేస్ట్ చేయరనమాట. ఫస్ట్ నేచర్ని కదపరు. పూలను కూడా వాళ్ళు తీసి దేవుళ్ళకి అలా పెట్టరు, అవి పూసి వాడిపోతే చెట్టుకే ఉండాలి తప్ప కొయ్యారనమాట. వాళ్ళు అంత రెస్పెక్ట్ ఇస్తున్నారు నేచర్కి. అంత రెస్పెక్ట్ ఇచ్చినా కూడా వాళ్ళకి ఫ్లడ్స్ అలాంటివి ఫేస్ చేస్తున్నారు. మనం అసలు ఎక్కడికక్కడ బిల్డింగ్లు, నేను హైదరాబాద్ నుంచి వచ్చాను కాబట్టి నేను చూసాను 20 floors 25 floors అలా ఉండి కబ్జాలు చేసి అలా ఉంటే మనకి పోను ఎంత ఫేస్ చేస్తాము నేచర్ నుంచి అనేది మనం అర్థం చేసుకోవాలి. అందుకే నేను అన్నాను, మనం కూడా వీళ్ళలా మెయింటైన్ చేస్తే మన సిటీ కూడా కేరళలా మారిపోతుంది అని అన్నా కదా. ఈ పాయింట్ నచ్చే వీళ్ళు మొక్కలు పెంచే విధానం కానీ అవి నచ్చాయి మనకి. ఇప్పుడు అందరూ మిద్దె తోట అంటున్నారు కానీ మన ఇంటి పక్కన తోట అని చెప్పిందే లేదు. అలా అయిపోయింది. బిల్డింగ్లు అతుక్కొని ఉంటే కానీ వాటి మధ్యలో ప్లేస్ ఉండి కొంచెం పూల మొక్కలు కానీ కూరగాయల మొక్కలు కానీ అనేదే క్వశ్చన్ ఏది ఉండదు అసలు. సో అది మన సిటీ కేరళలా మారాలంటే ఎన్ని సంవత్సరాలు పట్టిద్దో మీరే ఆలోచించండి. అండ్ ఇక్కడ బిల్డింగ్స్ కూడా చూసారు కదా, 1-2 floors మించి ఎక్కువ ఎక్కడా కనిపించవు. అండ్ ఇంకొక సిస్టమ్ వచ్చేసి ఇక్కడ 9-10 లోపు క్లోజ్ చేసేస్తారు షాప్స్. 8 o'clock కల్లా లేడీస్ స్టాఫ్ని మాత్రం పంపించేస్తారు. పండగలు అప్పుడైతే 8 o'clockకే క్లోజ్. మేము వచ్చిన కొత్తలో ఇక్కడ బక్రీద్ ఫెస్టివల్ 8 o'clockకి వెళ్ళి సరుకులు తెచ్చుకుందామంటే ఒక్క షాప్ ఓపెన్ లేదు. సో ఇవి నేను చెప్పాలనుకున్న పాయింట్స్. ఆల్మోస్ట్ నేను థంబ్నెయిల్లో పెట్టిన పాయింట్స్ అన్నీ కవర్ చేశానని అనుకుంటున్నాను. ఈ 2 yearsలో నేను అబ్జర్వ్ చేసింది కూడా ఇదే. నాకైతే కేరళ బాగా నచ్చింది. నేచర్ లవ్ చేసే వాళ్ళకి పక్కా కేరళ నచ్చుతుంది. అండ్ ఇంకా కేరళలో ఏమైనా విషయాలు తెలుసుకోవాలన్నా ఈ పాయింట్స్లో మీకు ఇది నచ్చింది ఇది నచ్చలేదు అని ఏమైనా అనిపిస్తే ప్లీజ్ నాకు కామెంట్ చేయండి. నేను ఇంకా మిగతా ముందు మంచి వీడియోస్ చేస్తున్నాను. నా ఛానల్ని కొత్తగా ఎవరైనా చూసుంటే సబ్స్క్రైబ్ చేయండి. ఈ వీడియో లైక్ మాత్రం మర్చిపోకండి. లైక్ చేస్తే మీకు ఇంకొక 10 మందికి రీచ్ అయ్యే ఛాన్సెస్ ఉంటాయి. ఒకవేళ నచ్చితే లైక్ చేయండి, షేర్ కూడా చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. కేరళలో మీ తెలుగు అమ్మాయి.